的电网症。今集的部首是心，大家留意故事之中和心有关的字词。小月，你没见吗？什么事啊？游小月，你是不是不舒服啊？啊？张回条，你没找家长签名啊？我一回到屋企，就什么都不记得了。我都好冇记性噶，成日忘记做功课。我记得做功课噶，不过唔记得放落书包啫嘛。我记得放落书包，不过我照揾唔见咗个书包咯。你哋咁冇记性，系屋企啲大人传染俾你哋嘅健忘症。健忘症，健忘。奇怪啦，去咗边呢？头先明明仲带住噶，奇怪。鱼鱼，有冇见过爷爷父老花眼镜啊？爷爷父老花眼镜咪喺你个头壳顶度咯。系啊系啊，我爷爷都系咁噶。点啊，鱼鱼，嫲嫲炒嘅菜系咪好好味呢？冇味嘅，哎呀，嫲嫲唔记得落盐啊！我嫲嫲煲汤煮餸都好好味嘅，可惜，可惜乜嘢啊？可惜，唉，佢成日都唔记得咁电饭煲制啊！至于爹哋同妈咪咧，老婆，我唔记得攞手机啊！老公。老婆，老伯，哎，哎呀，我唔记得咗老婆唔喺屋企添。啲大人真系靠唔住啊！咁我哋应该点做啊？应该，唉，咁唯有大家辛苦啲，我哋自己的事自己记住啦。小朋友，你哋会唔会染上健忘症？忘记了今日学习过的字词㗎。